혹시 이런 질문을 스스로에게 던져본 적이 있습니까? 내가 세상에서 가장 아끼는 것을 자랑했을 때 그것이 정말 나를 지켜줄 수 있었는가? 젊을 때는 잘 보이지 않았습니다. 가진 것이 조금만 늘어나도 누군가에게 말하고 싶어 몸이 근질거렸습니다. 돈이든 건강이든 자식이든 과거의 무용담이든 혹은 사람들과의 인맥이든 말입니다. 하지만 긴 세월을 걸어오며 나는 분명히 깨달았습니다. 자랑은 칼날과 같아 목에 차갑게 닿는 순간 이미 상처를 남깁니다. 우리 옛사람들이 왜 목에 칼이 들어와도 자랑하지 말라고 했는지 그 말의 무게를 뼈저리게 느낀 것입니다. 나는 현대그룹을 일으키며 세상의 온갖 명예와 재물을 맛보았습니다. 그러나 그보다 더 크게 배운 건 단 한 가지였습니다. 겸손히 사람을 살리고 자랑은 사람을 잃게 한다는 사실입니다. 한 번은 거대한 공사를 따내고 의기양양하게 떠들고 다녔습니다. 그때까지만 해도 내 발자취가 빛나 보였지요. 하지만 곧바로 알게 되었습니다. 가까운 동지들이 점점 멀어지고 나를 진심으로 응원하는 사람은 손에 꼽히게 된다는 것을, 자랑의 불씨는 곧바로 질투와 시기의 불길이 되어 나를 태우기 시작했습니다. 나는 그 순간을 오래 기억합니다. 자랑은 결코 강함의 표시가 아니었습니다. 오히려 불안을 감춘 약함의 외침이었습니다. 진짜 강한 사람은 굳이 떠들 필요가 없습니다. 마치 소리 없이 흐르는 강물이 바위를 깎아내듯 묵묵히 자신의 길을 걸어가는 사람의 삶에서 자연스러운 빛이 흘러나옵니다. 나는 아흔을 넘긴 지금 삶의 가장 깊은 골짜기에서 이 말을 전하고 싶습니다. 자랑은 인간관계를 끊고 스스로를 더 초라하게 만든다. 그리고 무엇보다 자랑은 결국 나 자신을 시험대에 올려놓을 뿐이라는 것을요. 오늘 나는 5가지 절대로 자랑해서는 안 되는 것들에 대해 이야기하려 합니다. 그것은 단순한 훈계가 아닙니다. 내가 살아낸 세월이 남긴 흔적이자 불길 속에서 건져 올린 진실입니다. 자랑하지 않을 때 비로소 우리는 자유로워지고 겸손 속에서 더 큰 부와 존중이 찾아옵니다. 자, 이제 첫 번째 이야기를 시작해 봅시다. 돈. 돈은 사람을 살리기도 하지만 동시에 관계를 무너뜨리는 가장 날카로운 칼날이기도 했습니다. 돈은 언제나 묘한 성질을 가지고 있습니다. 모자라면 불안하고 많으면 자랑하고 싶어집니다. 나 역시 젊은 시절 큰 돈이 손에 들어오면 가슴이 벅차올라 감출 수가 없었습니다. 사람들에게 떠벌렸지요. 이번에 이만큼 벌었다. 그러나 시간이 지나자 이상한 일이 벌어졌습니다. 오래된 친구들이 하나둘 내 곁을 떠나고 새로운 사람들은 웃음을 띠고 다가왔지만 그 눈빛은 내 사람이 아닌 내 지갑을 향하고 있었습니다. 돈을 자랑하는 순간 관계의 무게가 달라집니다. 빌려달라는 부탁이 쏟아지고 거절하면 원망을 사고 빌려주면 되돌아오지 않는 경우가 허다했습니다. 결국 돈은 사람의 본심을 드러내는 거울이 되었습니다. 돈이 많을수록 오히려 더 외로워졌습니다. 진정한 친구가 사라지고 얄팍한 이해관계만 남았으니까요. 나는 오래전 한 지인을 보았습니다. 복권에 당첨되어 거액을 손에 쥔 사람이었지요. 그는 그 기쁨을 주체하지 못해 여기저기 떠들고 다녔습니다. 그러나 불과 몇 달 후 그를 둘러싸던 친구들이 하나둘 사라졌습니다. 그는 같은 사람이었지만 사람들의 눈에는 이미 다른 세계의 존재가 되어버린 겁니다. 돈을 자랑하는 순간 관계는 돈의 무게에 눌려버렸습니다. 나는 이 교훈을 뼈에 새겼습니다. 돈은 보여줄 때 빛나는 것이 아니라 흘려보낼 때 빛난다. 돈은 물과 같습니다. 고이면 썩고 흘러야 생명을 살립니다. 자랑은 물길을 막아 결국 썩게 만들고, 겸손은 그 물을 흘려 주변을 적시고 자신을 맑게 합니다. 내가 존경하던 몇몇 기업가들은 수십억을 벌고도 검소하게 살았습니다. 화려한 저택 대신 소박한 집을, 값비싼 시계 대신 오래된 손목시계를 택했습니다. 그리고 그들의 부는 조용히 장학재단이 되어 사회로 흘러갔습니다. 나는 그 모습에서 다시 배웠습니다. 돈은 간판이 아니라 도구이며 자랑할 것이 아니라 관리하고 나눌 때 진정한 힘을 발휘한다는 것을. 돈을 자랑하고 싶은 유혹이 몰려올 때마다 나는 나 자신에게 물었습니다. 이 돈이 나를 더 가볍게 하는가? 아니면 더 무겁게 하는가? 만약 무겁게 한다면 그건 이미 돈이 아니라 짐이었습니다. 자랑은 짐을 더 크게 만들 뿐이었습니다. 돈 다음으로 사람들이 가장 자랑하고 싶어 하는 것은 건강입니다. 나는 아직도 젊은이 못지않게 힘이 세다. 내 나이에 이런 몸을 가진 사람이 드물다.
이런 말들을 들을 때마다 나는 씁쓸한 미소를 지었습니다. 건강은 분명 소중합니다. 하지만 그것을 자랑하는 순간 오히려 건강은 교만으로 바뀌고 불안으로 이어집니다. 나는 수많은 동료와 지인들을 보았습니다. 젊어서 강철 같은 체력을 자랑하던 사람들이 있었습니다. 술자리에서, 운동장에서 늘 자신이 얼마나 강인한지 떠벌리곤 했지요. 그러나 세월은 누구에게도 예외를 두지 않습니다. 몇 해 지나지 않아 병마가 찾아왔고, 그때 그들의 자랑은 오히려 깊은 허무로 변해 있었습니다. 건강은 보여주기 위한 장식품이 아니라 조용히 감사하며 지켜야 할 선물입니다. 내가 깨달은 건 이겁니다. 진짜 건강한 사람은 떠들지 않습니다. 오히려 자신의 연약함을 알고 매일 겸손하게 몸을 돌봅니다. 물처럼 흐르는 삶을 살고 욕심을 줄이고 자연과 조화를 이루며 살아갑니다. 나 또한 한때는 철인처럼 일했습니다. 새벽부터 밤까지 몸이 고철처럼 부서져라 뛰어다녔습니다. 그 시절 나는 건강을 자랑처럼 여겼습니다. 나는 남들보다 강하다. 그러나 그 자랑이 나를 구해주지 않았습니다. 몸이 무너지자 일도 무너지고 꿈도 흔들렸습니다. 그제야 깨달았습니다. 건강은 소리 없이 지켜야 하는 것이지 세상에 떠벌릴 거리가 아니라는 것을요. 그리고 한 가지 더. 건강을 자랑하면 듣는 이는 마음이 무거워집니다. 누군가는 아픔 속에 살고 있을지도 모릅니다. 그 앞에서 나는 건강하다고 뽐내는 것은 칼날 같은 말이 되어 상대의 마음을 베어버립니다. 의도치 않은 자랑이 상처를 남기는 것이지요. 나는 이제 이렇게 말하고 싶습니다. 건강은 자랑이 아니라 책임이다. 자신을 지키고 가족을 위해 오래 버티고 해야 할 일을 다 하기 위한 책임 말입니다. 그러니 자랑하지 말고 묵묵히 돌보십시오. 그럴 때 비로소 건강한 나를 살리고 타인에게는 희망이 됩니다. 세 번째로 사람들이 자랑하기 쉬운 것은 바로 자식입니다. 나는 평생 수많은 부모들을 보았습니다. 모임에 나가면 하나같이 자식 이야기를 늘어놓곤 했습니다. 우리 아들은 어느 대학에 합격했다. 우리 딸은 외국 회사에서 일한다. 그 순간 부모의 얼굴은 빛났지만 듣는 이들의 마음은 꼭 그렇지 않았습니다. 자식은 분명 부모의 기쁨이자 보람입니다. 그러나 그것을 자랑하기 시작하면 자식은 부모의 소유물이 아니라 과시의 도구로 전락합니다. 나는 이 점에서 무수히 많은 갈등과 파국을 보았습니다. 자식을 자랑한 부모일수록 자식과의 관계가 멀어지고 자식은 부모의 기대와 시선에 짓눌려 자기 삶을 잃어갔습니다. 나는 직접 이런 일을 겪었습니다. 어린 시절부터 공부를 잘하던 아들을 둔 친구가 있었습니다. 그는 모임마다 아들의 성적을 떠벌렸습니다. 하지만 그 아들은 결국 아버지의 끝없는 자랑 속에서 자기 자신을 찾지 못했고 오히려 방황의 길로 들어섰습니다. 부모의 자랑은 자식에게 족쇄가 되었던 것입니다. 생각해보면 자식은 자랑할 대상이 아니라 독립적인 존재입니다. 부모가 자식의 성취를 세상에 떠벌리는 순간 그것은 자식의 짐이 됩니다. 내 부모는 늘 나를 자랑했다 라는 기억이 자식에게는 오히려 무거운 책임으로 남습니다. 나는 이렇게 말하고 싶습니다. 자식은 자랑할 거리가 아니라 지켜줄 그늘이다. 자식이 잘 될 때는 묵묵히 응원하고 힘들 때는 조용히 손을 내밀어야 합니다. 그럴 때 자식은 부모를 존경합니다. 하지만 자랑은 자식을 피곤하게 만들 뿐입니다. 나는 수많은 사람을 만나며 이런 진실을 보았습니다. 겸손한 부모의 자식은 오히려 더 단단하게 자랐습니다. 반대로 자랑이 많은 부모의 자식은 세상에 지쳐 일찍 무너지는 경우가 많았습니다. 부모의 자랑이 자식의 삶을 빛나게 하는 것 같아도 결국은 그림자를 짙게 만드는 법입니다. 그러니 자식을 자랑하지 마십시오. 자랑은 사랑이 아니라 압박입니다. 대신 조용히 믿어주십시오. 그 믿음이야말로 자식이 평생을 살아가는 힘이 됩니다. 네 번째로 사람들이 자랑하기 좋아하는 것은 젊은 시절의 무용담입니다. 나는 숱하게 들어왔습니다. 내가 젊었을 때는 말이야. 로 시작하는 이야기들. 누군가는 싸움에서 이겼던 일, 누군가는 목숨을 걸고 산을 넘었던 일, 또 누군가는 누구도 하지 못한 장사를 성공시켰던 일을 늘어놓곤 했습니다. 물론 그 순간의 용기와 땀은 귀합니다. 그러나 그것을 지나치게 자랑하는 순간 과거는 현재를 가로막는 족쇄가 됩니다. 젊은 시절의 무용담은 잠시 추억이 될 수 있지만 그것에 매달리면 오늘의 나를 잃어버립니다. 나는 이런 사람들을 보았습니다. 과거의 화려함만을 떠벌리며 현재의 초라함을 감추려 했던 이들. 그러나 그 자랑은 누구의 마음도 움직이지 못했습니다. 오히려 사람들은 속으로 이렇게 생각했습니다.
지금은 아무것도 아니구나. 나는 내 젊은 날을 돌아보며 자주 다짐했습니다. 오늘의 날을 세우지 못한다면 어제의 영광은 아무 의미가 없다. 현대그룹을 일으키는 과정에서 나는 숱한 실패와 좌절을 겪었습니다. 만약 내가 과거의 작은 성공에 안주하며 그것을 자랑하는 데만 몰두했다면 나는 결코 새로운 길을 개척하지 못했을 것입니다. 진짜 강한 사람은 과거가 아니라 현재를 말합니다. 그리고 더 강한 사람은 말조차 하지 않고 행동으로 보여줍니다. 젊은 시절의 무용담을 자랑하는 순간 듣는 이는 시기나 질투를 품는 것이 아니라 냉소를 품습니다. 그 냉소는 관계를 멀어지게 하고 자랑한 사람의 삶을 점점 좁게 만듭니다. 나는 후배들에게 이렇게 말합니다. 자네의 과거는 자네만의 이야기일 뿐이네. 그것을 떠벌리기보다 오늘을 증명하게. 과거의 무용담은 추억 속에 간직하면 따뜻한 빛이 되지만 세상에 떠들면 차가운 그림자가 되어 돌아옵니다. 그러니 자랑하지 마십시오. 젊은 날의 이야기는 술잔을 기울이며 조용히 웃음으로 나누는 것이지 세상에 과시할 깃발이 아닙니다. 삶은 오늘을 살아내는 힘에서 빛나는 법입니다. 마지막 다섯 번째, 사람들이 가장 은근히 뽐내고 싶어 하는 것은 인맥입니다. 나는 누구와 친하다. 그 사람은 나에게 전화 한 통이면 움직인다. 이런 말들을 내뱉는 순간 사람들은 겉으로는 웃어도 속으로는 거리를 두기 시작합니다. 나는 평생 수많은 권력과 재계 인사들과 부딪히며 살아왔습니다. 처음엔 나도 그 인연들이 내 삶을 지켜줄 것이라 믿었습니다. 그래서 사람들 앞에서 내 뒤에 누가 있는지를 은근히 흘린 적도 있었습니다. 하지만 시간이 지나 알게 되었습니다. 인맥은 내 것이 아니었습니다. 그들의 마음은 언제든 변할 수 있었고 상황이 바뀌면 어제의 우정도 오늘의 짐이 되었습니다. 더구나 인맥을 자랑하는 순간 내 힘이 아닌 남의 힘을 빌려 산다는 고백이 되어버립니다. 사람들은 속으로 이렇게 생각합니다. 저 사람은 자기 스스로는 아무 힘이 없구나. 나는 그 생각이 얼마나 위험한 것인지 사업과 인생을 걸고 배웠습니다. 인맥에 의지하는 순간 내 발로 서는 힘을 잃어버리는 겁니다. 내가 만난 존경할 만한 인물들은 절대 인맥을 떠벌리지 않았습니다. 오히려 겸손하게 그분에게 늘 배우고 있다 정도로만 말했습니다. 그렇게 낮추는 사람일수록 시간이 지나도 관계가 더 깊어졌습니다. 반대로 인맥을 자랑하는 사람일수록 정작 위기 때는 아무도 곁에 남지 않았습니다. 나는 후배들에게 늘 경고합니다. 인맥은 자랑이 아니라 관리다. 자랑하는 순간 끊어지고 관리하는 순간 이어진다. 사람의 마음은 유리처럼 깨지기 쉽습니다. 그 깨진 조각은 다시 붙여도 자국이 남습니다. 인맥을 자랑하는 순간 그 유리가 금이 가고 언젠가는 산산조각이 나게 되어 있습니다. 그러니 인맥은 소리 없이 지켜야 합니다. 그 관계를 자랑하지 않고 묵묵히 감사하며 함께 걸어갈 때 평생의 동지가 됩니다. 자랑은 인연을 끊지만 겸손은 인연을 살립니다. 이제 우리는 다섯 가지 돈, 건강, 자식, 젊은 시절의 무용담, 인맥을 살펴보았습니다. 모두 사람들이 가장 자랑하고 싶어 하는 것들이었고, 동시에 자랑하는 순간 가장 큰 상처를 남기는 것들이었습니다. 나는 평생 이 진실을 목격하며 살아왔습니다. 돌이켜보면 자랑이란 결국 내 불안을 감추려는 가면이었습니다. 돈을 자랑하는 사람은 돈이 사라질까 두려웠고, 건강을 자랑하는 사람은 언젠가 찾아올 병을 두려워했습니다. 자식을 자랑하는 사람은 자기 존재를 자식에게 기대었고, 과거의 무용담을 떠벌리는 사람은 현재의 공허를 감추려 했습니다. 인맥을 자랑하는 사람은 자신의 힘이 부족하다는 사실을 인정하지 못했던 것입니다. 나는 이런 생각을 자주 했습니다. 왜 사람은 자랑을 멈추지 못할까? 그 이유는 단순했습니다. 인간은 본능적으로 비교하며 살아가기 때문입니다. 자랑은 내가 남보다 우월하다는 착각을 확인하려는 몸부림이었습니다. 그러나 그 순간 남들도 나를 비교합니다. 그리고 관계 속에는 불편한 기류가 흘러가기 시작합니다. 결국 자랑은 나를 고립시키고 겸손만이 나를 자유롭게 합니다. 나는 사업을 하며 수많은 사람을 만났습니다. 겸손한 이는 시간이 지나도 존경을 받았습니다. 그는 말을 아꼈지만 그의 삶은 저절로 빛을 냈습니다. 반대로 늘 자신을 과시하는 이는 결국 주위가 텅 비어 외롭게 남았습니다. 사람은 결코 화려한 말에 끌리지 않습니다. 오히려 조용한 진실에 더 크게 감동합니다. 나는 나 자신에게 이런 다짐을 남겼습니다.
말로 빛나지 말고 삶으로 빛나라. 자랑은 순간의 쾌락이지만 겸손은 평생의 방패입니다. 자랑은 사람을 떠나게 하지만 겸손은 사람을 붙잡아 줍니다. 그리고 한 가지 분명히 말할 수 있습니다. 목에 칼이 들어오는 순간에도 겸손은 나를 지켜줍니다. 자랑은 그 칼을 더 깊이 밀어넣지만 겸손은 오히려 칼을 무디게 만듭니다. 나는 평생 수많은 시련을 겪었습니다. 전쟁의 폐허 속에서 아무것도 없는 두 손으로 시작해 수천 명의 직원, 수많은 사업장을 일으켜 세웠습니다. 그 과정에서 자랑하고 싶은 순간이 왜 없었겠습니까? 그러나 경험으로 알게 되었습니다. 자랑은 시련을 이겨내는데 아무런 힘이 되지 않는다는 것을. 한때 나는 큰 공사를 따냈을 때 사람들에게 떠들고 다녔습니다. 이제 나는 성공했다. 하지만 바로 그 순간부터 무너짐이 시작되었습니다. 내 말이 내 발목을 잡았고 질투와 시기가 몰려왔습니다. 자랑은 마치 나 스스로를 덫에 빠뜨리는 행위였습니다. 반대로 실패를 겪었을 때는 어땠을까요? 나는 입을 다물었습니다. 자랑할 것도 뽐낼 것도 없이 조용히 일어섰습니다. 신기하게도 그 침묵 속에서 오히려 사람들은 나를 믿어주었습니다. 실패조차 자랑하지 않고 묵묵히 다시 시작하는 모습에서 그들은 나의 진심을 본 것입니다. 나는 그때 확실히 깨달았습니다. 자랑은 나를 약하게 하고 겸손은 나를 단단하게 한다. 물이 소리 없이 바위를 깎듯 겸손은 세월 속에서 증명됩니다. 떠들지 않아도 결과가 말해줍니다. 그리고 그 결과는 아무리 시간이 흘러도 흔들리지 않습니다. 사람은 누구나 자랑하고 싶은 마음을 가집니다. 그러나 그 마음을 다스리는 순간 삶은 훨씬 더 단단해집니다. 자랑이란 결국 내 불안을 세상에 드러내는 행위일 뿐입니다. 하지만 겸손은 그 불안을 내면에서 녹여내는 힘이 됩니다. 나는 이렇게 말하고 싶습니다. 자랑은 나를 고립시키고 겸손은 세상을 내 곁으로 끌어온다. 나는 자주 이런 질문을 받았습니다. 회장님, 그 많은 돈과 명예 속에서 어떻게 무너지지 않을 수 있었습니까? 내 대답은 늘 같았습니다. 겸손 덕분이지요. 돈은 자랑하는 순간 도둑을 불러들이고 건강은 자랑하는 순간 허물을 남깁니다. 자식은 자랑하는 순간 무거운 짐이 되고 과거의 무용담은 자랑하는 순간 현재를 가로막습니다. 인맥은 자랑하는 순간 신뢰가 무너집니다. 이 다섯 가지를 나는 몸소 겪으며 배웠습니다. 겸손은 단순한 미덕이 아니었습니다. 그것은 삶을 지켜내는 실질적인 무기였습니다. 나는 숱한 전쟁 같은 협상과 권력의 소용돌이를 지나왔습니다. 그 속에서 살아남은 건 힘센 말이 아니라 한 발 물러서는 겸손한 태도였습니다. 상대가 내 속을 다 알지 못하게 내 힘을 자랑하지 않게 조용히 행동으로만 보여주는 것. 그것이야말로 나를 지켜낸 방패였습니다. 내가 존경하는 선배들 중에서도 진짜로 큰 사람일수록 겸손했습니다. 그들은 늘 자신을 낮췄습니다. 하지만 세월은 그들의 겸손을 배신하지 않았습니다. 오히려 시간이 흐를수록 그들의 이름은 더 빛났습니다. 반대로 화려하게 떠들던 사람들은 시간이 지나면 하나같이 사라졌습니다. 나는 오늘 이 말을 남기고 싶습니다. 겸손은 나를 잃지 않게 하고 자랑은 나를 잃게 만든다. 인생의 고비마다 이 차이는 너무도 분명하게 드러났습니다. 세상은 늘 화려한 것을 원합니다. 사람들은 큰 소리로 말하고 사진으로 자랑하고 세상에 보여주려 합니다. 하지만 진짜 가치는 소리 없이 빛납니다. 그리고 그 빛은 세월이 증명합니다. 목에 칼이 들어와도 자랑하지 말라는 옛말은 단순한 도덕이 아니라 살아남기 위한 지혜였습니다. 나는 내 삶을 걸고 그것을 배웠습니다. 나이가 들수록 나는 한 가지를 더 깊이 느꼈습니다. 자랑하지 않는 삶이 결국은 가족을 지킨다는 것입니다. 돈을 자랑하면 가족은 그 돈의 무게에 눌립니다. 우리 집은 부자다 라는 말이 퍼지는 순간 가족은 필요치 않은 시선과 유혹 속에 살아가야 합니다. 건강을 자랑하면 가족은 불안에 떨게 됩니다. 자랑한 만큼 무너질까 두려워하기 때문입니다. 자식을 자랑하면 오히려 자식이 상처를 입습니다. 부모의 기대와 체면에 얽매여 자기 길을 잃어버립니다. 과거의 무용담을 자랑하면 가족은 오늘의 나를 보지 못합니다. 늘 어제의 그림자 속에서 살아야 하기 때문입니다. 인맥을 자랑하면 가족은 낯선 세상의 무게에 휘둘리게 됩니다. 그 인맥이 무너질 때 함께 무너지는 겁니다. 나는 가족을 위해서라도 자랑을 버려야 한다고 배웠습니다.
가족은 세상에 보여주기 위한 장식이 아니라 내가 끝까지 지켜야 할 울타리이기 때문입니다. 겸손은 나만을 위한 것이 아닙니다. 그것은 가족을 위한 보호막입니다. 사업이 무너지고 세상이 등을 돌려도 마지막까지 곁에 남는 건 가족입니다. 그런데 내가 자랑을 일삼아 그들에게 불필요한 짐을 얹어놓는다면 그것만큼 어리석은 일이 어디 있겠습니까? 가족 앞에서는 더더욱 겸손해야 합니다. 그들에게 자랑을 남기기보다 따뜻한 책임을 남기는 것이야말로 진짜 아버지, 진짜 어머니의 길입니다. 나는 이제 후회하지 않습니다. 자랑을 버리고 겸손을 택했던 길이 결국 나와 가족을 지켜주었음을 알기 때문입니다. 인생의 끝자락에서 돌아보니 자랑은 흔적도 없이 사라졌지만 겸손은 나와 내 가족의 삶 속에 깊이 뿌리내려 있었습니다. 사람은 누구나 말로는 큰 소리를 칠 수 있습니다. 하지만 인생을 바꾸는 건 말이 아니라 행동이었습니다. 나는 그 사실을 몸으로 배웠습니다. 자랑은 언제나 말에서 시작됩니다. 나는 이만큼 가졌다. 나는 이런 일을 했다. 그러나 행동은 다릅니다. 겸손한 사람은 말 대신 몸으로 보여줍니다. 그들의 삶은 소리 없는 증언이 되어 시간이 지나도 진실로 남습니다. 나는 사업을 하며 수없이 무너졌습니다. 권력에 휘둘리고 동업자에게 배신당하고 때로는 나라 전체의 비난을 받기도 했습니다. 그때마다 내가 의지한 건 자랑이 아니라 책임이었습니다. 내가 시작했으니 끝까지 책임진다. 그 다짐 하나가 나를 다시 일으켜 세웠습니다. 책임은 겸손과 연결되어 있습니다. 자랑하는 사람은 책임을 피합니다. 하지만 겸손한 사람은 자신이 지은 자리에서 끝까지 버팁니다. 그것이 바로 신뢰를 만들고 신뢰가 결국 부와 명예를 불러오는 길이었습니다. 나는 젊은 후배들에게 이런 말을 자주 남겼습니다. 돈을 벌고 싶다면 먼저 책임을 져라. 사람을 얻고 싶다면 먼저 겸손하라. 자랑은 단숨에 사람을 모으는 것 같지만 그들은 오래 머물지 않습니다. 그러나 책임과 겸손은 천천히 사람을 모읍니다. 그리고 그 사람들은 평생 내 곁을 떠나지 않습니다. 세상은 늘 빠른 성공을 부추깁니다. 하지만 나는 안다. 진짜 성공은 조용히 책임과 겸손을 쌓아 올릴 때 찾아온다는 것을, 그리고 그 길은 누구에게나 열려 있지만 자랑하는 자에겐 닫혀 있습니다. 나는 인생의 수많은 고비마다 이렇게 다짐했습니다. 떠들지 말고 버텨라. 자랑하지 말고 지켜라. 그 다짐이 결국 나를 오늘까지 이끌어 주었습니다. 나는 이제 세월의 끝자락에서 다시 묻습니다. 사람이 떠난 뒤에 무엇을 남길 것인가? 많은 이들이 돈을 남기려 합니다. 그러나 돈은 세월과 함께 흩어집니다. 누군가는 명예를 남기려 합니다. 그러나 명예 또한 시간이 지나면 희미해집니다. 내가 본 가장 강한 흔적은 태도였습니다. 겸손하게 살았는가 아니면 자랑으로 살았는가. 그것이 그 사람의 진짜 유산이었습니다. 나는 목에 칼이 들어와도 자랑하지 말라는 옛말을 인생의 증거로 확인했습니다. 자랑은 순간 나를 높여주는 것 같지만 결국은 나를 무너뜨립니다. 반대로 겸손은 순간 나를 낮추는 것 같지만 결국은 나를 일으켜 세웁니다. 이 역설이야말로 세상의 가장 단단한 법칙이었습니다. 나는 후손들에게 물려줄 수많은 물질을 만들었지만 그보다 더 값진 유산은 겸손의 철학이었습니다. 그것이야말로 시련 앞에서 무너지지 않는 방패였고 관계를 지켜준 울타리였으며 나 자신을 지탱한 기둥이었습니다. 사람들은 때때로 내게 물었습니다. 회장님, 인생에서 가장 중요한 게 무엇입니까? 나는 망설이지 않고 대답했습니다. 겸손입니다. 자랑하지 않는 마음, 그것이 결국 모든 것을 지켜줍니다. 내 삶은 완벽하지 않았습니다. 수많은 실패와 눈물이 있었습니다. 그러나 그 속에서도 나는 겸손을 배우며 다시 일어섰습니다. 그리고 오늘 이렇게 말할 수 있습니다. 겸손은 나의 마지막 승리였다. 이제 나는 내 이야기를 듣는 당신에게 마지막으로 묻고 싶습니다. 당신은 무엇을 자랑하며 살아가고 있습니까? 혹시 돈입니까? 건강입니까? 자식입니까? 젊은 시절의 무용담입니까? 아니면 인맥입니까? 그 어느 것이든 자랑하는 순간부터 이미 무거운 짐이 됩니다. 자랑은 당신을 빛내는 것 같지만 사실은 그림자를 짙게 들이우는 일일 뿐입니다. 나는 평생을 걸고 배웠습니다. 자랑은 순간의 환영이지만 겸손은 평생의 등불이라는 것을요. 자랑은 눈앞의 갈채를 불러오지만 겸손은 세월을 넘어 존경을 남깁니다. 그리고 존경은 어떤 재물이나
권력으로도 살 수 없는 값진 유산입니다. 당신이 지금 자랑하고 싶은 마음이 든다면 잠시 멈추십시오. 그리고 이렇게 스스로에게 물어보십시오. 이 자랑이 나를 가볍게 하는가? 아니면 더 무겁게 하는가? 만약 무겁게 한다면 그것은 이미 자랑이 아니라 족쇄입니다. 나는 내 삶을 돌이켜보며 분명히 말할 수 있습니다. 겸손이야말로 사람을 살리고 자랑은 사람을 잃게 한다. 겸손은 나를 단단하게 만들고 자랑은 나를 약하게 만듭니다. 겸손은 사람을 모으고 자랑은 사람을 흩어지게 만듭니다. 세상은 떠들고 싶어 하는 이들로 가득 차 있습니다. 그러나 역사는 늘 조용히 걸어간 이들의 이름을 기억합니다. 그들의 삶은 마치 소리 없는 강물처럼 세월을 깎아내며 흔적을 남겼습니다. 이제 당신의 차례입니다. 자랑을 버리고 겸손을 택하십시오. 그것이 바로 목에 칼이 들어와도 지켜야 할 삶의 진짜 지혜입니다. 세상을 살아가는 데 있어 가장 큰 시험은 외부에서 오는 것이 아니라 내 마음속에서 일어나는 자랑의 욕망이었습니다. 나는 수많은 전쟁을 치렀지만 결국 가장 힘든 전쟁은 나 자신과의 싸움이었습니다. 사람은 누구나 인정받고 싶어 합니다. 내가 잘했다는 말을 듣고 싶고 내가 가진 것을 보여주고 싶습니다. 하지만 그 욕망을 다스리지 못하면 인생은 끊임없이 불안에 시달리게 됩니다. 인정받기 위해 더 떠들고 떠들수록 더 고립됩니다. 반대로 그 욕망을 다스린 순간부터 인생은 놀랍도록 가벼워집니다. 겸손은 단순히 고개를 숙이는 행위가 아닙니다. 그것은 내 마음을 다스리고 불안을 잠재우는 힘이었습니다. 겸손 속에서 나는 자유를 얻었고 자유 속에서 더 큰 부와 사람을 얻었습니다. 나는 이렇게 말하고 싶습니다. 자랑을 멈추는 순간 당신의 삶은 비로소 흘러가기 시작한다. 물이 흘러야 썩지 않듯 겸손해야 인생이 썩지 않습니다. 이제 선택은 당신의 몫입니다. 자랑을 붙잡고 무겁게 살 것인가 아니면 겸손을 택하고 가볍게 살아갈 것인가. 세상은 늘 자랑을 유혹하지만 세월은 겸손을 증명합니다. 나는 아흔을 넘긴 지금 분명히 말할 수 있습니다. 겸손이 나를 지켜주었고 자랑은 나를 시험했을 뿐이었다. 당신이 앞으로 어떤 길을 걷든 목에 칼이 들어오는 순간에도 이 지혜를 잊지 않기를 바랍니다. 이제 나는 긴 이야기를 마무리하며 당신의 마음속에 단 하나의 문장을 남기고 싶습니다. 목에 칼이 들어와도 자랑하지 마라. 자랑은 순간의 환영이요. 겸손은 평생의 방패다. 돈을 자랑하지 마십시오. 그 순간 진짜 친구는 떠나고 얄팍한 이해관계만 남습니다. 건강을 자랑하지 마십시오. 그 순간 병마가 찾아오면 더욱 쓰라린 허무가 남습니다. 자식을 자랑하지 마십시오. 그 순간 자식은 짐을 지고 자기 삶을 잃습니다. 과거의 무용담을 자랑하지 마십시오. 그 순간 현재의 당신은 빛을 잃습니다. 인맥을 자랑하지 마십시오. 그 순간 신뢰는 금이 가고 위기 앞에서 아무도 남지 않습니다. 내가 걸어온 길 위에서 나는 수없이 넘어졌습니다. 그러나 다시 일어날 수 있었던 것은 자랑이 아니라 겸손이었습니다. 겸손은 나를 낮추는 듯 보였지만 오히려 나를 단단하게 세워주었습니다. 겸손은 나를 고립시키지 않고 세상을 내 곁으로 불러들였습니다. 당신의 삶에도 반드시 시험의 순간이 올 것입니다. 그때 자랑은 아무 힘이 되지 못합니다. 오히려 자랑은 당신의 발목을 잡을 것입니다. 하지만 겸손은 당신을 다시 일으켜 세울 것입니다. 그것이 내가 남기고 싶은 마지막 교훈입니다. 자랑하지 말고 묵묵히 걸어가십시오. 겸손은 소리 없는 빛이 되어 언젠가 당신의 인생을 가장 찬란하게 비출 것입니다.